యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. వాట్సాప్లో వచ్చిన ఒక సందేహానికి సమాధానాన్ని చూద్దాం. నా వయస్సు 43 సంవత్సరాలు. నేను టీచర్గా ఉద్యోగం చేస్తున్నాను. నాకు ముక్కు నుండి మంటలతో కూడిన నీరు కారడం, మధ్యాహ్నం అర్ధరాత్రి జలుబు ఎక్కువగా ఉండటం, కొన్నిసార్లు ఒంటిపై దద్దుర్లు రావడం, భయం, ఆందోళన వంటి లక్షణాలతో బాధపడుతున్నాను. నా సమస్యకు దారి చూపగలరు అంటూ ఓ సోదరి ఖమ్మం నుండి రాస్తున్నారు. మీరు రాసిన సమస్యను బట్టి కాలిబైక్రోమికం అనే మందు సరిపోతుంది. మీరు చెప్పినట్లుగా ముక్కు నుండి చిక్కని స్రావాలు రావడం, అలాగే తీగలాగా కారడం, తుమ్ములు రావడం, తల వంచితే బరువుగా అనిపించడం, అలాగే ముక్కు యొక్క మొదటి భాగంలో నొప్పి రావడం, ఇలాంటి లక్షణాలు అన్నీ కూడా ఈ కాలిబైక్రోమికం అనే మందు తీసుకోవడం వల్ల సరిపోతుంది. కాబట్టి మీ సమస్యకు కాలిబైక్రోమికం అనే మందును 200 పొటెన్సీలో వారానికి ఒకరోజు ఉదయం 1 డోసు, సాయంత్రం 1 డోసు చొప్పున సుమారు 3 నుంచి 5 వారాలు వాడినట్లయితే చాలా వరకు మీ సమస్య అనేది తగ్గిపోతుంది. అలాగే ఈ సమస్య వచ్చినప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు ఒకసారి చూసినట్లయితే, ముఖ్యంగా చల్లటి ఆహార పదార్థాలు కానీ, కేక్స్, కూల్ డ్రింక్స్ కానీ, అలాగే చల్లటి గాలికి వెళ్ళినప్పుడు ముక్కుకు మాస్క్ ధరించడం లాంటివి చేయాలి. అలాగే ఈ సమస్యను ఎదుర్కొనేటప్పుడు కొన్ని ముఖ్యమైన జాగ్రత్తలు కనుక తీసుకున్నట్లయితే ఈ సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. ముఖ్యంగా చల్లటి ఆహార పదార్థాలు కానీ లేదా చల్లటి కూల్ డ్రింక్స్ లాంటివి కానీ తీసుకోవడం వల్ల ఈ యొక్క సమస్య అనేది ఎక్కువయ్యే అవకాశం ఉంటుంది. కాబట్టి సాధ్యమైనంత వరకు ఈ చల్లటి పదార్థాలను తీసుకోకపోవడమే మంచిది. అలాగే బేకరీ ఫుడ్ను కానీ, జంక్ ఫుడ్ను కానీ సాధ్యమైనంత వరకు తీసుకోకూడదు. అలాగే బయటికి వెళ్ళినప్పుడు ముక్కుకు మాస్క్ అనేది ధరించడం తప్పనిసరిగా భావించాలి. డస్ట్ ఉన్న ప్రాంతంలో తిరిగినప్పుడు కానీ లేదా చల్లటి గాల్లో బయటికి వెళ్ళినప్పుడు ఈ మాస్క్ అనేది ధరించడం వల్ల ఈ సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. అలాగే ఈ సమస్య నివారణకు వీలైతే ప్రాణాయామం, యోగా కూడా చాలా తోడ్పడుతుంది. ఈ యొక్క బ్రీతింగ్ ఎక్సర్సైజ్ అనేది చేయడం వల్ల ఈ నాజల్ అనేది ఫ్రీ అయి శ్వాస ఫ్రీగా ఆడడం అనేది జరుగుతూ ఉంటుంది. కాబట్టి ఈ సమస్యకు వీలైతే ప్రాణాయామం కూడా చేయడం చాలా మంచిది. అలాగే ఈ సమస్యకు ప్రధాన కారణాలు చూసినట్లయితే ముఖ్యంగా దుమ్ము, ధూళి, అలాగే ఎక్కువ కాలం చల్లటి ఆహార పదార్థాలు వాడడం, ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ను ఎక్కువగా వాడడం వల్ల ఈ సమస్య అనేది వస్తూ ఉంటుంది. అలాగే కొందరిలో జన్యుపరమైన కారణాల వల్ల కూడా ఈ సమస్యను చూడవచ్చును. అలాగే వాతావరణంలో తేమ ఎక్కువగా ఉన్నప్పుడు కొన్ని వైరస్ క్రిముల వల్ల కూడా ఈ సమస్య అనేది వస్తూ ఉంటుంది. కాబట్టి సాధ్యమైనంత వరకు చల్లటి గాల్లో బయటికి వెళ్ళినప్పుడు కానీ, దుమ్ము ధూళి ఉన్న పరిసర ప్రాంతాలకు వెళ్ళినప్పుడు కానీ ముక్కుకు మాస్క్ ధరించడం అనేది తప్పనిసరిగా భావించాలి. అలాగే ఈ సమస్యలో చల్లటి పదార్థాలు అనేటివి ఈ యొక్క సమస్యను ఇంకా ఎక్కువ చేస్తాయి. కాబట్టి సాధ్యమైనంత వరకు వాటిని వాడకపోవడమే చాలా మంచిది. ఇలాంటి కొన్ని జాగ్రత్తలు తీసుకుంటూ ఈ మందును వాడుకున్నట్లయితే ఈ సమస్య నుండి త్వరగా బయటపడవచ్చును. ఒకవేళ మందులు వాడుతున్నా కూడా సమస్య తగ్గకుండా ఇబ్బంది పెడుతున్నట్లయితే దగ్గరలో ఉన్న డాక్టర్ సలహా మేరకు మందులు వాడుకున్నట్లయితే త్వరగా ఈ సమస్యను నివారించుకోవచ్చును. మరి యొక్క ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.